더 이상 나를 힘들게 하지 마라. 들어올 운도 다시 나간다. 세상 사람들은 복이 오지 않는다고 한탄합니다. 좋은 일이 생기지 않는다고 원망합니다. 운이 따르지 않는다고 하늘을 탓합니다. 자신만 외면당하고 있다는 생각에 깊은 한숨을 내쉽니다. 그러나 잠시 고요히 들여다보십시오. 정말 복이 오지 않은 것입니까? 아니면 와도 담을 그릇이 없었던 것인지 고요히 돌아보십시오. 매일 아침 스스로를 질책하며 무거운 마음으로 하루를 시작하고 있지는 않습니까? 작은 실수조차 용납하지 못한 채 며칠을 자책의 불길 속에 자신을 가두어 둡니다. 좋은 일이 생기면 기뻐하기보다 도리어 밀려올 불행을 예감하며 불안에 떨기도 합니다. 평온한 순간조차 무엇인가 잘못될 것 같아 긴장하는 그대의 모습은 참으로 고단해 보입니다. 그렇게 스스로를 쉴 새 없이 몰아세우며 어찌 들어온 복을 온전히 담을 수 있겠습니까? 물을 담으려면 먼저 그릇을 고요히 세워야 합니다. 그릇이 흔들리면 물은 넘쳐 흐르기 마련입니다. 그릇에 금이 가면 채우는 족족 새어나갑니다. 지금 그대의 마음이 바로 그러합니다. 복은 이미 여러 번 그대의 문을 두드렸습니다. 하지만 그대가 그대를 힘들게 하는 동안 모두 흘러가 버렸습니다. 더 늦기 전에 그 지독한 고통의 습관을 끊어내야 합니다. 지금 이 순간 마음의 그릇을 바로 세우지 않으면 들어올 운도 다시 나갑니다. 일부 행복을 거부하는 기술, 무의식이 복을 밀어내는 순간들, 삶의 긴 여정을 지나오며 그대는 참으로 많은 풍파를 견뎌냈습니다. 하루가 저물고 고요한 방 안에 홀로 앉아 있을 때 그대의 마음이 진정으로 평온하기를 바랍니다. 하지만 대개의 사람은 낮에 저지른 사소한 실수와 차마 전하지 못한 말들을 가시처럼 가슴에 박아두고 살아갑니다. 오늘도 참으로 애썼다고 스스로를 다독이기보다 왜 더 완벽하지 못했느냐고 무섭게 채근하는 것이 일상이 되었습니다. 타인이 그대에게 비난의 말을 던지면 밤잠을 설치며 분노하면서도 정작 그대 자신이 스스로에게 던지는 독 묻은 말들은 당연하게 여깁니다. 이것은 스스로를 아끼는 마음이 병들었음을 알리는 위험한 신호입니다. 만약 그대가 사랑하는 사람에게 그대 자신에게 하듯 모진 말을 내뱉는다면 그 사람이 그대 곁에 단 하루라도 머물겠습니까? 세상에서 가장 소중히 대해야 할 자신을 향해 가장 가혹한 고문을 가하고 있는 주동자가 바로 그대라는 사실을 이제는 직시해야 합니다. 행복해지고 싶다고 간절히 발언하면서도 마음의 자리에는 스스로 가시나무를 심고 정성껏 물을 주며 키우고 있습니다. 이것은 단순한 성격의 문제가 아니라 오랜 세월 무의식 속에 쌓아온 행복을 거부하는 고도의 기술과 같습니다. 스스로 복을 받을 자격이 없다는 뿌리 깊은 불신이 행운의 씨앗이 싹트기도 전에 짓밟아 버리는 것입니다. 복이라는 귀한 손님이 그대의 문 앞까지 찾아왔다가도 집안에서 들려오는 날카로운 자책의 소리에 놀라 발길을 돌립니다. 무의식은 그대가 익숙하게 느껴온 고통의 상태를 오히려 안전하다고 착격하며 새로운 행운을 위협으로 받아들입니다. 그렇기에 좋은 기회가 찾아와도 스스로 이를 그르치거나 마음을 어지럽혀 그 복을 발로 차버리는 어리석음을 반복하게 됩니다. 지난 날을 가만히 돌아보십시오. 기회가 없었던 것이 아니라 기회가 왔을 때 그대 스스로 나는 이럴 자격이 없다고 고개를 저으며 등을 돌린 적이 많았을 것입니다. 숨을 크게 들이마시고 잠시 그 숨을 멈추어 보십시오. 지금 이 순간에도 그대의 머릿속을 떠도는 비난의 목소리들을 제3자의 눈으로 가만히 응시하십시오. 그 목소리는 그대의 본 모습이 아니며 단지 낡고 해진 습관의 그림자일 뿐입니다. 자신을 학대하는 것이 곧 성실함이고 반성이라는 착각을 이제는 단호히 거두어내야 합니다. 그대가 그대 자신을 소중히 대접하지 않는데 어느 누가 그대를 귀하게 여기며 어떤 행운이 그대 곁에 머물고 싶어 하겠습니까? 복을 담을 그릇을 닦는 첫 번째 단계는
바로 이 잔인한 마음의 습관을 알아차리는 일에서 시작됩니다. 자신을 힘들게 하는 그 무의식의 손을 가만히 내려놓을 때 닫혀있던 운의 문이 조용히 열리기 시작합니다. 그 문 너머에서 기다리고 있는 것은 그대가 그토록 거부해왔던 낯설지만 따뜻한 평온의 빛입니다. 그 빛을 온전히 마주하기 위해서는 왜 우리가 그토록 고통에 집착하게 되었는지 그 깊은 속내를 더 깊이 들여다보아야 합니다. 2부 고통 중독, 왜 편안함보다 익숙한 고통을 선택하는가? 우리는 늘 괴로움에서 벗어나게 해달라고 머리를 조아리며 간절히 기도합니다. 하지만 정작 그 괴로움이 소리 없이 물러가려 하면 불안한 눈빛으로 다시 고통의 건덕지를 찾아 나서는 것이 인간의 숨겨진 본 모습입니다. 그것은 마치 오래된 흉터를 자꾸만 손가락으로 건드려 다시 피를 흘리게 만드는 행위와 다르지 않습니다. 아픔을 느끼고 있어야 비로소 내가 살아있음을 확인하는 듯한 착각에 빠져 있는 것은 아닌지 돌아보아야 합니다. 지난 세월 동안 그대가 짊어지고 온 그 무거운 짐들이 이제는 몸의 일부가 되어버린 것입니다. 짐을 내려놓으면 몸이 가벼워져야 마땅하나 오히려 균형을 잡지 못해 비틀거리는 스스로를 발견할 때 그 당혹감은 이루 말할 수 없습니다. 익숙한 슬픔이 낯선 기쁨보다 편안하게 느껴지는 이 기묘한 역설을 우리는 고통에 대한 중독이라 불러야 마땅합니다. 인간의 마음은 변화를 가장 두려워하기에 비록 그것이 지옥 같은 고통일지라도 이미 알고 있는 길이라면 그곳에 머물고자 고집을 부립니다. 평온함이라는 낯선 손님이 찾아오면 그대는 혹시 이 평화 뒤에 더 큰 불행이 숨어 있는 것은 아닐까 하며 스스로를 긴장시킵니다. 그 긴장이 다시 그대를 예전의 우울과 불안으로 끌어내릴 때야 비로소 그래, 이게 내 팔자지 하며 안도의 한숨을 내쉬는 어리석음을 반복합니다. 어둠 속에 오래 갇혀있던 사람은 갑자기 쏟아지는 햇살을 축복이 아닌 통증으로 받아들이기 마련입니다. 그 햇살을 피하려 다시 어두운 동굴 속으로 숨어드는 것처럼 그대 또한 행복이라는 빛이 비칠 때마다 스스로 그늘을 찾아 도망칩니다. 내가 괴로워야 누군가 나를 가엾게 여겨줄 것이라는 은밀한 기대가 그대를 병들게 했습니다. 과거의 잘못에 대한 죗값을 치러야 한다는 무거운 부채감이 그대를 고통의 감옥에 가두어 두었습니다. 과거의 상처를 훈장처럼 가슴에 달고 다니며 나는 이토록 아픈 사람이니 행복할 권리가 없다고 스스로를 세뇌하고 있는 것은 아닙니까? 이 중독의 사슬은 너무도 견고하여 웬만한 의지로는 끊어낼 수 없습니다. 자신이 고통을 선택하고 있다는 그 참혹한 진실을 정면으로 마주하는 용기가 무엇보다 시급합니다. 지금 그대가 느끼는 그 우울과 불안은 외부에서 온 침략자가 아니라 그대가 스스로를 보호하기 위해 세워둔 낡고 부서진 성벽일 뿐입니다. 성벽 안에서 굶주리고 매 맞으면서도 성벽 밖의 자유가 두려워 나가지 못하는 그 비겁한 마음을 조용히 관찰하십시오. 마음의 작용을 가만히 지켜보면 고통은 그저 지나가는 바람일 뿐인데 그대는 그 바람을 붙잡아 방 안에 가두고 자신의 숨결로 키워내고 있습니다. 이제는 그 바람을 놓아주어야 합니다. 낯선 평온함이 찾아올 때 도망치지 말고 그 어색함을 온몸으로 받아내며 가만히 머물러 보십시오. 처음에는 살이 에이는 듯 불편하겠지만 그 시간을 견뎌내야만 고통의 독소가 빠져나가고 진정한 치유가 시작됩니다. 그대가 그토록 오랫동안 고통을 붙잡고 있었던 이유는 사실 그 고통이 없으면 자신이 누구인지 설명할 방법을 잃어버릴까 두려웠기 때문입니다. 고통이라는 외투를 벗어던졌을 때 드러나는 그대의 본 모습은 본래부터 맑고 청정한 존재입니다. 하지만 이 고통의 중독에서 벗어나려 할 때 그대의 마음 깊은 곳에서는 여전히 날카로운 경고음이 울려 퍼집니다. 행복할 자격이 없다는 그 지독한 저주가 그대의 발목을 다시금 낚아채려 준비하고 있습니다. 3부 자격 없음의 주문, 스스로에게 걸어놓은 저주.
그대는 참으로 성실하게 자신을 소모하며 살아왔습니다. 남들보다 일찍 일어나 하루를 시작하고 남들이 쉴 때도 내일의 걱정을 이고 사느라 마음 편히 다리를 뻗어본 적이 거의 없습니다. 부지런히 씨를 뿌리고 밭을 갈았으니 이제 수확의 기쁨을 누리는 것이 자연의 이치입니다. 그런데 왜 그대는 정작 풍성한 결실이 눈앞에 놓였을 때 선뜻 손을 내밀지 못하고 머뭇거리는 것입니까? 뜻밖의 행운이 찾아오면 기뻐하기보다 혹시 나중에 더 큰 불행으로 되돌려줘야 하는 것은 아닐까 두려워하며 가슴을 졸입니다. 맛있는 음식을 앞에 두고도 고생하는 누군가가 떠올라 목이 메고 편안한 잠자리에 누워서도 자신이 이토록 편해도 되는지 스스로를 검열합니다. 이것이 바로 그대 자신이 그대에게 내린 자격 없음이라는 지독한 저주입니다. 지나온 삶을 찬찬히 되짚어 보십시오. 그대는 혹시 아주 오래전 저지른 사소한 실수나 차마 지키지 못한 약속 하나를 가슴에 품고 평생을 속죄하는 마음으로 살고 있지는 않습니까? 나는 부족한 사람이기에, 나는 허물이 많은 사람이기에, 감히 행복을 꿈꿔서는 안 된다고 스스로를 어두운 방 안에 가두어둔 것은 아닙니까? 그 누구도 그대에게 행복할 자격이 없다고 최종 판결을 내린 적이 없습니다. 하늘이 그대를 외면한 것도 아니요. 대지가 그대의 발을 밀어낸 것도 아닙니다. 그 판결문을 작성하고 유죄를 선고한 판관은 바로 그대 자신의 일그러진 마음일 뿐입니다. 그대는 스스로를 세상에서 가장 엄격한 감옥에 가두고 매일같이 자책이라는 채찍으로 자신의 영혼을 때리고 있습니다. 타인이 그대에게 무례하게 굴면 분노하면서 어찌하여 그대 자신이 그대에게 가하는 이 무자비한 폭력에는 그토록 관대한 것입니까? 자격이라는 것은 애초에 외부에서 주어지는 증서 같은 것이 아닙니다. 숨을 쉬고 살아있는 존재라면 누구나 따뜻한 햇살을 받을 권리가 있고 흐르는 물에 목을 축일 권리가 있습니다. 그대가 완벽하지 않기에 행복할 수 없는 것이 아니라 완벽해야만 행복할 수 있다는 그 오만한 생각이 그대를 불행하게 만듭니다. 세상에 허물 없는 사람이 어디 있으며 그림자 없는 빛이 어디에 존재하겠습니까? 그대의 무의식 속에 깊이 박힌 나는 자격이 없다는 그 낡은 주문을 이제는 거두어 드려야 합니다. 그 주문은 그대가 더 높이 날아오르지 못하도록 발목에 채워둔 무거운 모래주머니와 같습니다. 잠시 눈을 감고 고요히 그대의 내면을 응시하십시오. 그 안에서 홀로 울고 있는 어린아이와 같은 그대의 영혼을 발견할 수 있을 것입니다. 그 아이에게 그대는 평생토록 춥고 배고픈 길만을 걷게 했습니다. 이제는 그 아이의 손을 잡고 따뜻한 아랫목으로 데려와야 합니다. 맛있는 것을 먹여주고 고운 옷을 입혀주며 너는 이것을 누릴 충분한 권리가 있다고 다정하게 말해주어야 합니다. 자신을 귀하게 여기지 않는데 어찌 세상의 복이 그대의 품 안으로 기쁘게 뛰어들겠습니까? 자신을 용서하지 못하는 마음은 마음의 문을 굳게 닫아거는 빗장과 같습니다. 그 빗장을 풀지 않으면 아무리 좋은 운이 문 밖에서 서성여도 결코 그대의 집 안으로 들어올 수 없습니다. 스스로에게 내린 저주를 풀기 위해서는 먼저 그대의 마음 그릇에 얼마나 많은 구멍이 나 있는지부터 살펴보아야 합니다. 사부, 그릇에 난 구멍 받기도 전에 흘려보내는 것들. 삶의 긴 여정 속에서 그대는 참으로 쉼없이 무언가를 길어올리며 살아왔습니다. 이른 새벽부터 밤늦은 시각까지 땀 흘려 일하며 재물을 모으고 명예를 쌓느라 한순간도 게을리하지 않았습니다. 그 정도의 정성과 노력을 쏟았다면 이제는 마음의 곳간이 가득 차서 넘쳐야 정상입니다. 하지만 어찌하여 그대의 가슴은 여전히 빈 들판처럼 서늘하고 허기진 것입니까? 손에 쥔 모래알이 손가락 사이로 소리 없이 빠져나가듯 그토록 원하던 평온과 풍요가 그대의 삶을 스쳐 지나갑니다. 그대는 혹시 하늘의 무심함을 탓하며 세상을 원망하고 있지는 않습니까? 진정으로 깨달아야 할 사실은
하늘이 무심한 것이 아니라 그대의 마음 그릇에 수많은 구멍이 나 있었다는 점입니다. 그릇에 구멍이 나 있으면 천하의 모든 강물을 쏟아부어도 결코 채울 수 없습니다. 밑 빠진 독에 물 붓기처럼 그대의 귀한 생명력만을 허무하게 낭비하게 될 뿐입니다. 그대의 그릇을 깨뜨린 그 무수한 구멍들의 정체를 이제는 알아야 합니다. 첫 번째 구멍은 타인과 끊임없이 비교하며 스스로를 깎아내리는 질투와 열등감의 구멍입니다. 남이 가진 보석의 광채를 시샘하느라 정작 내 주머니 속의 보석이 밖으로 떨어지는 줄도 모르고 살아왔습니다. 두 번째 구멍은 오지 않은 내일을 미리 걱정하며 현재를 불안의 제물로 바치는 염려의 구멍입니다. 아직 일어나지도 않은 불행을 상상하며 마음을 졸이는 동안 지금 이 순간 누려야 할 평화는 그 구멍을 통해 힘없이 새어나갑니다. 세 번째 구멍은 지나간 과거의 상처를 붙잡고 절대로 놓아주지 않는 집착의 구멍입니다. 이미 사라진 그림자를 실체라고 믿으며 원망과 분노를 되새길 때 그대의 그릇은 서서히 금이 가기 시작합니다. 복이라는 것은 물과 같아서 고요히 멈춘 곳에 고이는 법입니다. 그대는 마음을 늘 불안하게 흔들며 스스로 그 물을 밖으로 튕겨내고 있습니다. 그 어떤 좋은 인연이 다가와도 그대의 마음속 의심이라는 구멍이 그 인연을 밀어내고 맙니다. 그 어떤 재물복이 찾아와도 그대의 낭비벽과 허영이라는 구멍이 그것을 흩어버립니다. 깊은 산골의 옹달샘에서 맑은 물을 떠오려는데 바가지 밑바닥이 갈라져 있다면 마을에 도착했을 때 그대에게 남는 것은 아무것도 없습니다. 그대는 지금 텅 빈 바가지를 들고 어찌 내게는 물 한 모금 주지 않느냐며 우물을 탓하고 있는 것과 같습니다. 물을 더 많이 뜨려고 애쓰기보다 먼저 해야 할 일은 그 바가지의 틈새를 정성껏 메우는 일입니다. 그 틈새는 오직 그대 자신의 깊은 성찰과 스스로를 아끼는 자애로운 마음으로만 메울 수 있습니다. 잠시 가던 길을 멈추고 숨을 깊게 고르십시오. 어디에서 그대의 기운이 새어나가고 있는지 고요히 응시하십시오. 내가 가진 것이 부족한 것이 아니라 내가 가진 것을 지켜낼 마음의 힘이 부족했음을 인정하는 순간 치유는 시작됩니다. 그릇에 구멍을 하나씩 메워갈 때 비로소 그대는 채우려 애쓰지 않아도 저절로 차오르는 충만함을 경험하게 됩니다. 하지만 구멍을 메우는 일은 그대의 내면에서 여전히 거센 전쟁이 벌어지고 있기에 그리 쉽지 않습니다. 오부, 전쟁 중인 내면, 평화가 왔는데도 총을 내려놓지 못하는 이유, 그대의 삶에 모처럼 잔잔한 파도가 밀려오고 있습니다. 그토록 그대를 괴롭히던 거센 풍파는 지나갔고 주변은 이제 제법 고요해졌습니다. 먹구름이 걷히고 따스한 햇살이 내리쬐는데 어찌하여 그대의 어깨는 여전히 돌덩이처럼 무겁기만 한 것입니까? 전쟁터에서 간신히 살아 돌아온 병사가 안락한 침상 위에서도 칼자루를 참아 놓지 못하는 것과 같습니다. 그대는 지금 평화라는 낯선 축복 앞에서 잔뜩 독이 오른 채 사방을 경계하고 있습니다. 이미 적들은 사라졌고 비바람도 멎었건만 그대만은 여전히 빗장이 튼튼히 쳐진 성문 뒤에서 떨고 있습니다. 가만히 눈을 감고 스스로에게 물어보십시오. 지금 이 순간 그대가 필사적으로 싸우고 있는 대상은 과연 실제하는 것입니까? 그대를 공격하는 적은 성문 밖의 군대가 아니라 그대 자신의 마음이 만들어낸 허망한 환영일 뿐입니다. 평화가 찾아왔음에도 총을 내려놓지 못하는 이유는 평화로운 상태를 도무지 믿지 못하기 때문입니다. 좋은 일이 계속되면 곧이어 감당할 수 없는 나쁜 일이 생길 것이라는 기이한 공포가 그대를 사로잡고 있습니다. 편안함을 느끼는 순간 그대는 스스로 나태해졌다고 자책하며 다시 스스로를 고통의 전장으로 밀어넣습니다. 긴장을 늦추는 것이 곧 패배이고 죽음이라고 믿어온 처절한 생존 본능이 이제는 그대의 영혼을 갉아먹는 독이 되었습니다. 자신을 지키기 위해 겹겹이 무장해온 그 갑옷이 이제는 너무 무거워
그대 자신을 짓누르는 감옥이 되었습니다. 사랑하는 사람의 따뜻한 손길조차 나를 해치려는 공격으로 오해하여 거칠게 뿌리치기도 합니다. 그대가 쥔 그 무거운 무기를 내려놓는 순간 비로소 진정한 삶이 시작된다는 사실을 명심하십시오. 무기를 내려놓으면 죽는 것이 아니라 비로소 만물을 온전히 안을 수 있는 두 팔이 자유로워지는 법입니다. 잠시 숨을 멈추고 그 팽팽하게 당겨진 마음의 활시위를 가만히 늦추어 보십시오. 그대가 그토록 지키고자 했던 것은 무엇이며 그토록 두려워했던 것은 또 무엇입니까? 세상은 그대가 생각하는 것만큼 그대에게 적대적이지 않습니다. 그대 내면의 전쟁이 멈추어야 비로소 길가에 핀 꽃향기가 코끝에 닿고 시냇물 소리가 귓가에 머물게 됩니다. 스스로를 괴롭히는 이 가상의 전쟁터에서 이제 그만 제대를 선언하십시오. 전쟁을 멈춘 자만이 평화를 누릴 자격이 있으며 평화를 온전히 누릴 줄 아는 자에게만 진정한 복의 씨앗이 싹을 틔웁니다. 그대가 평화를 거부하며 총을 들고 서 있는 동안 행운은 그대의 살기등등한 기운에 놀라 담장 너머에서 발만 동동 구릅니다. 평화가 찾아왔을 때 그 평화를 의심하지 않고 온전히 받아들이는 것은 대단한 용기를 필요로 합니다. 무기를 내려놓으려 할 때 그대의 내면에서는 또 다른 거센 저항이 일어날 것입니다. 그것은 좋은 일이 생길 때마다 찾아오는 기묘한 불안감과 운에 대한 두려움입니다. 육부, 운이 두려운 사람들, 좋은 일이 생기면 불안해지는 역설. 세상에는 참으로 기이한 풍경이 존재합니다. 간절히 바라던 소원이 이루어졌음에도 얼굴에는 수심이 가득한 이들이 있습니다. 뜻밖의 행운을 얻고도 오히려 밤잠을 설치며 괴로워하는 이들이 있습니다. 이것은 운이 없어서가 아니라 그 운이 너무도 좋기에 생겨나는 지독한 두려움 때문입니다. 그대는 늘 공평한 대가만을 믿으며 살아오지 않았습니까? 내가 고생한 만큼만 얻어야 마음이 편안하고 분에 넘치는 복을 받으면 반드시 재앙이 닥칠 것이라 믿습니다. 행복의 정점에 서 있는 순간에도 그대는 이미 내리막길의 고통을 상상하며 잔뜩 몸을 움츠립니다. 지금 느끼는 이 평온함이 사실은 더 큰 불행을 불러오기 위한 하늘의 잔인한 미끼라고 의심하기도 합니다. 복을 기쁨으로 마주하지 못하고 언젠가 갚아야 할 무거운 빚으로 여기는 마음이 그대의 행운을 저주로 바꿉니다. 밝은 태양이 세상을 비출 때 나중에 어둠이 올 것이 두려워 햇살을 거부하는 들꽃은 어디에도 없습니다. 내리는 단비가 나중에 홍수가 될까 걱정하여 뿌리를 닫아버리는 나무 또한 존재하지 않습니다. 자연의 만물은 주어지는 대로 온전히 누리며 생명력을 꽃 피울 뿐 미래의 근심에 오늘을 저당 잡히지 않습니다. 오직 인간만이 머릿속에서 만들어낸 인과응보의 환상에 갇혀 다가온 복을 제 발로 밀어내며 살아갑니다. 그대가 느끼는 그 불안은 겸손이 아니라 신성한 생명의 흐름에 대한 불경한 불신일 뿐입니다. 남의 복을 시기하던 마음이 깊을수록 정작 자신에게 운이 왔을 때 그 운을 감당하지 못하고 파괴하는 길을 선택합니다. 남의 복을 깎아내리던 차가운 잣대가 이제는 자신에게 돌아와 너는 이 복을 누릴 자격이 없다고 속삭입니다. 좋은 일이 생겼을 때 불안해지는 것은 그대가 그동안 자신을 너무나도 보잘것없는 존재로 여겨왔기 때문입니다. 그릇이 작으면 조금만 맑은 물이 차도 넘칠까 두려워 안절부절 못하며 스스로 그릇을 흔들어 물을 쏟아버립니다. 이제는 그 좁은 마음의 그릇을 과감히 깨뜨리고 넓혀야 할 때입니다. 행운은 그대가 대단해서 온 것도 아니고 누군가에게서 빼앗아 온 것도 아닙니다. 그저 계절이 바뀌듯 자연스럽게 그대라는 인생의 마당에 잠시 머물러가는 따스한 바람과 같습니다. 그 바람을 붙잡으려 애쓰지도 말고 다시 떠날까봐 전전긍긍하며 문을 걸어 잠그지도 마십시오. 그저 지금 불어오는 시원한 바람을 온몸으로 느끼며 고맙게 받아들이면 그뿐입니다. 운을 두려워하는 마음은 그대의 영혼을
영원히 가난의 굴레에 가두어둡니다. 진정으로 부유한 마음을 가진 자는 좋은 운이 오면 기쁘게 나누어 쓰고 나쁜 운이 오면 담담히 인내합니다. 그대는 언제까지 이 고단한 도망자의 삶을 지속하시겠습니까? 불안이라는 독초에 물을 줄 것입니까가 아니면 모든 것을 수용하는 넓은 대지가 되어 하늘의 선물을 품으시겠습니까? 마음이 진정으로 넓어질 때 비로소 그토록 찾아 헤매던 운의 참된 주인이 될 수 있습니다. 온전하게 받아들인다는 것은 단순히 손을 뻗는 행위를 넘어 그대의 존재 자체를 새롭게 재편하는 거룩한 과정입니다. 7부 비로소 받아들이는 법, 온전히 채워지기 위한 마지막 조건. 삶의 긴 여정의 끝자락에서 그대는 이제 묻습니다. 어떻게 해야 이 고통의 반복을 끝내고 참된 평온에 이를 수 있는지 길을 찾습니다. 그 답은 무엇을 더 채우는 데 있지 않고 오직 온전하게 받아들이는 태도에 있습니다. 받아들임이란 결코 힘겨운 상황에 굴복하거나 체념하는 비겁함이 아닙니다. 내 삶에 일어나는 모든 파도를 저항 없이 수용하고 그 파도 위에 올라타는 거대한 용기입니다. 그동안 그대는 스스로를 얼마나 가혹하게 대해왔습니까? 부족한 자신을 다그치고 완벽하지 못한 오늘을 미워하며 어찌 마음의 그릇이 채워지길 바랐습니까? 이제 그만 자신과 화해하십시오. 그대가 저지른 뼈아픈 실수도 그대의 소중한 일부분이며 그대가 겪은 모진 고통 또한 그대를 빚어낸 거룩한 자산입니다. 나를 힘들게 하는 그 무거운 자책에 손을 거두는 순간 그대의 마음은 비로소 투명하게 빛납니다. 맑은 물에 달이 비치듯 고요한 마음에야 비로소 하늘의 복이 머물 자리가 생깁니다. 온전히 채워지기 위한 마지막 조건은 바로 나라는 존재에 대한 무조건적인 허용입니다. 내가 어떤 모습이든 내가 어떤 상황에 처해 있든 지금 이대로의 나를 온전히 껴안아 주어야 합니다. 남들이 나를 어떻게 보는지, 세상이 나를 어떻게 평가하는지는 결코 중요하지 않습니다. 오직 그대 자신이 그대에게 건네는 따뜻한 눈빛만이 그대의 무너진 성벽을 다시 세울 수 있습니다. 행복은 밖에서 사냥해 오는 것이 아니라 내면의 평화가 밖으로 넘쳐 흐르는 자연스러운 현상입니다. 그대가 자신을 귀하게 여기고 사랑할 때 그 기운은 주변으로 퍼져나가 잠자고 있던 행운의 씨앗들을 깨웁니다. 들어오려다 발길을 돌렸던 운들도 그대의 맑고 평온한 기운에 이끌려 다시 그대의 대문을 두드리게 될 것입니다. 더 이상 과거의 그림자를 붙잡고 오늘을 낭비하지 마십시오. 미래의 불안을 끌어당겨 지금 이 순간의 햇살을 가리지 마십시오. 그저 숨을 들이마시고 내쉬는 이 찰나의 경이로움 속에 머물며 그대에게 주어진 모든 인연을 담담히 맞이하십시오. 그대의 마음 그릇이 사랑과 용서로 가득 차면 그릇에 났던 모든 구멍은 스스로 메워지게 됩니다. 이제 그대는 세상에서 가장 부유한 사람이며 세상에서 가장 평온한 존재입니다. 그대가 가는 길마다 맑은 향기가 진동하고 그대가 머무는 곳마다 평화의 꽃이 피어나기를 간절히 염원합니다. 삶의 긴 여정 동안 짊어졌던 무거운 짐을 이제는 가볍게 내려놓고 바람처럼 자유롭게 거니십시오. 그대의 내면에서 솟아나는 진정한 지혜가 그대의 앞길을 밝히는 등불이 되어줄 것입니다. 이 평온함이 그대의 삶에 영원히 깃들기를 진심으로 축원합니다. 그대의 마음이 평화로우면 온 세상이 평화롭습니다. 이제 비로소 그대는 온전한 행복의 주인이 되었습니다.